bát chìm việc xưa chìm việc xưa ông còn chìm việc xưa nè ngày ngày nay miền là coi bà coi nó ngày coi khâu nè ngày à coi mình ta khâu mong tới phạ nên lo còn nè ngày phạ nên lo mới thọ làm phạ rồi mới cứ phạ bên nơi lo nè còn nè ngày ta bị ăn cắn lớn ngay khởi nhé một món khởi nhé ok phạ về mình bạc bài tiền rồi nâng rồi à lấy cho một tay thức năm một còn thức năm nè nhầm tình màu nâng ngày tình màu bảo mãn ok tình máu chuộc quỳ khá em tuần bàn xạ thì hay kể thà à quy ở căn phường chẳng những còn nó chạy thực nằm tới đang đặt phường về làng ở lấy nhầm tiêm bà nhầm tiêm nhờ cà vò là ngày hay hay chăm mời trong mùi tiết nhầm đặt camera mùi lên mùi tiết nó chẳng đấy là ngày hay chăm nhầm bài đặt trùng bà trùng ai mờ ở lấy nhầm xạ tè bà tè lớn nhầm nhiều thực cảm để chạm sân bà thực cảm thực tế không bốn ok chạm đâm bay xiết bà xiết này nè nè ngày chờ mơ bò lên nhân tầm mán bà cối nó với bàn lường màn bò là 200 nhập chạy thức thân nằm tầm ok đập mùi bò lòng vốn nè ngày chờ mơ trâu ngồi đi và hai cái men sáng nè ngày cái men sáng mọi dương ok nhưng bà cái tầm đoán ta ai bong nó gật bạc ai tịch nè ngay đại bậc hàng nè ngay lấy nhầm chạ bà chạ cái nông này vô sáng bồn tầm đó tức năm po có hóm bồn cái thang ở mình bắt po nâng sài dưỡng á khuyên bồn ở lấy nè ngay chăm mơ à vò nè nè tại vì làng mình ọt po kê kê uốt nè kê uốt an kê thà tức nam kê lò là ngày ta mới thay nhẹ lụa đang dưới thế nè nhẹ cái tính nhá nhẹ cái tính kia không mình bị cầm tới đó kê ai đã màn tích thì cho mới nhưng đã mà và hai cho mơ vò là dạ cái đá sáng bà mập tốt tiệm cả đá mà tiệm cả đá sáng ba này cái thao gọi là chạm thân tức nằm tới bòn láng nhằm mới về làng quệt hót nhằm được ở trong chưa bà đã ta hà sập ml ba này đã tới về lê dân cơ còn bệnh lái được chó hay nữa ok đã này tiệt bệnh lái chứ ok và tốt trong cái rồi còn trong đơn mà là anh để hay nhầm tiêm một sân chua chua cối bà một sân thay bà thay tầm đó một sân lấy cực nhầm tầm lá anh lụa nâng ai anh ta nhầm trong bao tay bà tay xạ cho mùi cối nó xạ mờ hay mơ lê bà lê cả nó gần đất đá đằng đá lang đá cho mấy đứa chầm ok ok hay chầm mới cối nâng về ọt cắn phơi nhầm con á cắn phơi thì trầm pull mặc crop ấy mới giúp ó bà đây ta lấy xả cho môi thực nam sân cho môi thực nam năng ruồi bạch hà về mạch má về láng rồi mình láng mạch má ăn nhầm năng đạm mà sân năng chua chua bà chua chua bạch thái mà nè cà về trong tiền chạy môi sân về trong luộc là ngài chăm nhầm prà mà sân này chua chua
นั่นไงยิ่งส่งเฟอร์ตโอมวยจ่อตึกถนามนั่งเคยเกรีวิวบ่าเกทาล้อนะแต่นั่นไงจะเมื่อแต่ละสะโดนไอ้บันดังหลังจอหลังจอหนึ่งบ่าแต่รื้อมวยก่อยังด่าตึกถนามจะตึกถนามประโจรวยจังเต้ยังโยมาสันนั่งจุกจุลบ่าจุกจุลประธานได้เกลือเบียคุณเพียบเบลออจังด้านหมดนั่นไงโอเคก็มอยคนไปวิลัยจันยอมด่านเส้นนั้งเกียบจุกโจลแต่มาดองแต่ปูตึกน้ำยังบานจ่าแต่หายเดี๋ยวอันเมียนเดทาประติกรรมไอเต้นั่งไงเวียดโดยเวียลังเจ้าลังเจ้าในกันนั่งหายมวยเตี้ยยอมอดเชื่อเต้ยอมอดจงเชื่อได้ถ้าก่อนนั้นจ่าตึกน้ำเต้ให้วอลเวลังจังยอมอดเชื่อเต้บ่าจ่าเต้วอลลังจังใบปลาเส้นโจลจุกโจลหรอกคุยใบปลาเส้นไอกระตะแต่ไอมันจังก่อนโอเคยำบัดกำร้านเปลือกสันจำยำเรียบมาเซนเรียบไอบาจมูกตะเกียบเวียนั้นอันยำจับจุกโจสามเมอโอเคบัดโอเคโอเคนั่งไงแล้วยำบานเตรียมบาดแสจวบจมูกมาเซนจุกโจละกุยหายนั่งไงยำดอกเพลิงไอรุ่ยเอาหายแล้วบาดยังดังไงถ้าเพลิงในซอลบาดดับมูกบอลเชียงไฮสเปียบกุยนี่แต่ปนะยำดังกระเทือบานบางคนนะยำดังกระเทือบานในปูพระเวลอนั่งฮะกุยคนเพียบเนินอ๋อให้ชะน้ำชะน้ำก่อนในทำไมแดดไปเจอปีชะน้ำเจียงเตะไฮกลายเป็นยำจะตึกน้ำในเตอร์อะไรคืนท่าเวียอเมนเตะกิยาไอเตะแต่บัดไฮยำจวบมาเซนจุจุลเตะคือดังแต่อ๋อบานปลาเมืองไฮมุนนังขยำบ่ามุนนังขยำจุจุลเวียนั่งคนนะมุนจำจุจุลยำโยกกอเนเตะเวียเซนบ่ามาสั่นวอซีซีเอนี่ดำใบวอคุณเพียบอกุยนั่งไงฮะอันนี้เทสโหลดนั่งคือยังเปรียบเทียบด้วยยังเดย์มาสั่นลานโอเคบ่าแล้วยังเตรียมบ่ายังเตรียมนี่กดตกสั่นมุนหนึ่งจุดจุลให้หนึ่งจุดจุลกราวไอ้กราวจุดจุลโอเคยังดอกอันนี้เจงสั่นนั่งไงตะกับนี่ก่อนนักพญาเหมือนกันดอกเจงแล้วยังบ่าเมาทายคุณเพียบเบียสั่นแต่คุยนั่งเวียนประมาณ 4CA ยังไงให้ยืนจดโอเคต้องยืนแบบไงทีมวยชอบจำเป็นกล้ามเราออกจับจังจับไปโอเคมวยเตี้ย CCA บ่ากระปุงแต่สแกนบ่าเทสแต่เทสติ้งอันละหมานเจ้ใส่สับ CCA มึงโอนเอ้ยตะปลาใส่อักคุยปัญหาในใส่สับ CCA นั่งให้บอลดับมวยบอลเชียงนั่งนั่งไงมาหยิบกล้องร้าอัดจับจังชักเสียทีนั่งไงตามนั่งแต่แล้วมันใส่สับวอลเวียดับมุ้ยดับมุ้ยจุดใส่สับโอเคยังกดสั่นยังกดตุกสั่นซีซีเอใส่สับยังเหมือนกันนะจงเล็กบอลดอกมุ้ยจุดสายสับนั่งไงยังตื่นวัวหายยังกอดตกบ่าหายตื่นจุดหายยังดังถาเวลามาประมาณเคยยังโยนี่ดับคางสันหายยังโยอ่ะแต่ตอนนี้ดังกระแตบ้านได้ของโบนี่แต่นี่ยังเธอไอเมอร์ไอจะบ้าแต่ตอนนั้นดินั่งไงดันเจสายนี่ไอเมอร์ดอลเลอร์นักสายนั่งไงปรับกับมวยบอลเชียงให้ยำกัดมาโอ้ยคุยนี่จบมั้งบอลน้อยเนี่ยมันโจลแกล้มาดอลมวยปีให้นึงคุยแต่เธอไอ้กัดนั่งไง
lẹ nó sao tạp tìm phía nó. Ok, đăng hai tìm phía đọc vò chiền. Nâng này, anh ấy nhầm cột tục sân. Tìm phía nhưng quay thà đọc mùi vò cho. Và thì ở lấy đàn sân chút chút mà và chắp khăn bột môn và khăn bột môn đỏ môn có bán em con là ngày đây được nhé thì còn ai chạm vào đâu thành phí thì và bạn sân máu vì mình ấy dân bật cho o và bật cho o sân hãy dừng vô tập tiếp một cuộc cuộc mới sẵn bởi vì mình cà phương của ồn mình cà phương mình ấy thả dừng chờ lòm và chờ lòm bột đỏ hàng ngày mùi rưu mùi phải chờ lòm mùi lại nhẹ bột đã đỏ đỏ đã bột được chứng này dừng ba tốt chật dừng xạ cuộc cuộc và cuối sẵn bàn chế hình tiếp bàn khu vực trời hài và thả được khó với bạch cà phương của ồn thì ở lấy mình tiếp ở hải ở lâu nhằm chặt đầm ngọt với sần đầm bốn năng của nó ở quý và nếp nhằm đặt và nhằm đặt và thả tram và mua kia cho nên là thay dân bận như màu và ngọt với sần thay dân bận như màu thay dân bận như màu là ngọt với sần thôi bà tham cho nó một lẽ nhưng tầm lá mình tích chuyện nào thì ngoài cái việc là sao bây bây giờ bây giờ phía của nó vòi ghế đập bây vòi đập kia đập bây vòi và nâng thân bà này và ngoài ghế mà sẽ bỏ dần 200 tiền mà chạy nữa ta à cuối vì mình phục vụ rồi đôi kia này đây này ok con นังไงยังเป็นเลยนัวยังมาแบบเพลสเซนเมื่อเมาแล้วยังเมาอยู่นิดเนี่ยเมาหมันดับปีบายาตีเขยดับปีบายาตีนะดับไหนกันดับปีจบบายบายาตีจ้ะนังไงนัวยังมาเพลสเซนให้จำยังสังเกตอาการเวียนะโอเคโอนบัตรทางยังมาถอดถึงออกนั่งเวียหยิบไว้ยังไปโอไว้หยิบโอนมือตัดทนบาร์นั่งยังแบบอีโอเป็นอะไรบ้านโอนเหมือนพลิกยังไงเหมือนพลิกยังไงกระตุ้งดามเซนบาร์พลิกวัวเตอร์เซ็กยังไงวัวเตอร์เซ็กมาตาเป็นยันเวียเตอร์เซ็กสาบอีกปลายตึกอาศัยประตูนี้มาเฮ้ยอดเวลตามเตี้ยนสามมันติดอุปกรณ์เรียนในตรงหัวซ้อนะนั่นแหละเมื่อคืนนี้เนี่ยบ่าในปอซอโอเคจบเนี่ยแต่กระสิกก็มันเจียสาบไอหมานแดงไม่ไงเล่นออแต่น่ะนี่จงดอกหอมโอเคจะมาคือจบเลยอันนี้รอเต็มดอกปนอ๋อไอ้ดึกนี้เดี๋ยวประตูตีมวยได้เนาะยังไงแต่ไปกร้อนนะสิยอดสามมันเลยสิ่งนั้นก็จงดอกกำเริบอ๋อบาคุยตัวเต๋อคือยังไว้ขาอ๋อบาแต่อ๋อดอกมั้งงอนมั้งนี่เล็กช่างนะมั้งอันนี้สามมันเต้นบ่ยังไงจะมือฉายแบบตบนาสามมันเต้นยังได้แต่ก็สิ่งเต๋อยังประชาวเดียววิ่งบ่าจำบ้านในประตูที่บวนเสียศักดิ์ศักดิ์ว่าอันนี้รอไอ้ยังไงโดยเฉพาะเคยประตูที่บวน
น้องมันปัญหาแต่ก็สับสับสับลึกลึ่งมาตกจีบมวยมาลึกมันติดเลยนั่นไงได้ได้แค่ไหนก่อนเงินมาประตูนั่นไงโอเคยังได้ไงแต่ตอนนี้ยังงอเวียมันติดสั่นนั่นไงงอเวียมันติดบ้านนั่นไงเมามาจุกเนี่ยสาธุเองก่อนยำจับดำแต่บงคือเมาแต่ปีบางทีแล้วยังมาเมื่อเนี่ยกาสาธุเองนะบ้านมองมวยบ้านมองมวยมาเมาปีนาทีก่อนนั่นไงแล้วยำงัวนั่งงัวลายม้าก็ให้จีดอกอยู่ไว้ตาดอกเพียจ้ะบ่าบนเพียดอกเพียบ่าแล้วในท่าอกุยบ่าลางกรุบตบนั่งไงคือจงเยทับปูบ่าปูกรุบตบเอาหายบ่าใบคือเวปูเอาหายในประตบเนี่ยประตบได้ยำกูสิงห์ไงไอ้เมื่อนี่เวอัดปูเตะบ่าช่างน่ะมองบ่าประตบสิงเซ็งปูเอาหายอ่อนนะปูอ่อนหนึ่งไงปูอ่อนเตี้ยนั่งไงให้ปลามันบะใบจงก่อนจังในถ้าประตูนี้เขายอมเงินวิธีว่าจะเมื่อวัดถึงศึกษาเมื่อวัดศาสตร์ใหม่เคืองปอนบาลอหนึ่งไงถึงศึกอ่อว่าหันได้เห็นไหมนั่งไงโดยเคลียร์เลยกำลังตัวสอลายกำลังตัวสองคนยังดังไงถ้าครูประตูก็ตัวกระสิกยังในปนังเดินจนลางไอ้ฉันคือเวลอไฮจังนะยังไงแต่อาประตูเนี่ยว่าประตูจะถ้าอดปุ๊บนั้นบ่าชังมองบนชังอัดลางอัดลางชังอะไรมันลางใช่บ่แบบปูฝังมันจะร้อนนะแต่เอาไปล้างมันจังแล้วบนโอเคให้จังมันแต่วิธีบ่าดักโก้บังมาประตูบ่าประตูนี้ประตูดอโบกดอโบกไทยประกอบคะแนนดอกคะแนนบอกจังยังเตยจะไม่ยังรอประกอบเดี๋ยวทำไปจวบเมาส์นะยังประกอบได้เนี่ยกับบ้านเนี่ยประกอบโซเวเตอร์ให้เรียวเมอร์ทำไปปะให้ยังไวเรียนติดเตอร์ให้ครั้งนี้ก็ได้เนี่ยมาให้จังยังบังแต่หมดตุกนิสันออร์เดอร์ปูสันยังไงให้รู้ยังพลาตัวบงมันบานนั่งเด็กชายยังกับอาพลาตัวกระสิจ้ะนั่งไงปลาตัวกระสิสาบอกเวียนนั่งสั่นบัดชายยังบานเตอร์หายเหมือนประตูหายตัวกระสิจะจับดำปลายไว้เหมือนในท่าเวียกัดโดยใหญ่นะนั่งไงบัดชายบานเตอร์เวียอดปลายได้แต่เวียปลายมันติดยังบ่มใจยังด่าตัวกระสิด่าตัวกระสิดอกนี้โจเตอร์หายยังจะตะบานงัวมาประตูสั่นเอาประตูเด็กเกลือให้จำยังมาจับบ่าบกดอกตั้งออกมองให้จังมันในการคุยนั่งลางบานวิ่งบ่าวไปปูไว้นะให้บ่าวไปปูตัวเด็กก็ได้โยก็ได้โยประตูนี้ตู้เซ่ให้โอเคแล้วยังมาวอซีซีเอสามเออบันสันสันมันในกับเพื่อนลางมาเนี่ยดับใบวอลเลยโอเคยังบันสันสันดอกตะกับดอกไอเทนสันบ่าโอ้ทลองสันบ่าอย่าก่อวัวซีซีเอนะวัวสัตว์เมื่อไตเชียตัวเต๋ออากุยนึกก็ได้ยังวัวล้างเตะซีซีเอนะแต่นี่ยังคนแต่วัวจงดังมันเตะเตะตัวบุ้งซีซีเอท่าสายสับตัวยังจำดึกเพลิดเพลินเหมือนเช่นเนี่ยอย่านั่งไงสายสับจ่ออากุยวันนั้นปรามประมุ่ยรอยซีซีเอโอเคอันเลยโอเคมวยโอเคไม่เจ็บโอเคไม่เจ็บโอเคไม่เจ็บ
បាទ scan សិនអូ CCA ឡើងមកបាន335ណា335គុណភាព 98% ហើយហើយដំបូង CCA 40ហ្នឹងបង40 CCA ហ្នឹង volt 11 volt ជាងហ្នឹងឥឡូវបានមក335 CCA ហ្នឹងហើយតែធ្វើបន្ទប់នេះបានទៀតគឺអាគុយហ្នឹងប្រើបានវិញហើយអូខេមក test load វាសិន test load សាក់មើលអានេះយើងប្រៀបធៀបថាដូចដេម៉ាស៊ីនឡានណាបាទវីដេអូនេះហាងវែងហើយបងប្អូនតែអីទេយើងទៅធ្វើទៅនេះមានពេលវេលាចាំមើលវាអញ្ចឹងណាហ្នឹងហើយវីដេអូហាងវែងតិចតែជាយាមមើលតិចបងប្អូនខ្ញុំជាយាមធ្វើឲ្យក្បោះក្បាយមែនតើបាទឥឡូវវល់បាន13វល់ជាងឥឡូវខ្ញុំតេសបាទខ្ញុំកាច់ប្រៀបធៀបដេឡានអូណាហុយសាញ់មើលហុយសាញ់មើលខ្ញុំកាច់ឲ្យលុះឲ្យវាហមអត់ត្រមធ្លាក់ទេអាគុយនឹងចាប់ដើមល្អបងអូនធ្វើមកបន្ទប់នឹងទៀតនឹងល្អបងអូនឃើញលុះក្នុងហ៎ឃើញលុះទេអុយឃើញទេអុយកដៅអូខេអាគុយនឹងចាប់ដើមល្អបងអូនហើយខ្ញុំអត់ទាន់បាញ់ទេអត់ទាន់បាញ់បន្ទប់នេះទៀតទេយើងធ្វើអានេះសិនបងខ្ញុំងាស់បន្តិចទៀតសិនគេលោអាបន្ទប់នេះវាចាប់ដើមល្អបើថាអត់ល្អចាំខ្ញុំបាញ់មកបន្ទប់នឹងទៀតដឹងតែល្អមកខ្ញុំមិនអោយ 100% ទេខ្ញុំអោយ 99% ចុះមកចាក់ខាងនេះមួយណាយ៉ាទីទីបាទជំរាបសួរជំរាបសួរមកទៀតហើយហ្នឹងហើយក្នុងបបតុបថាខោយ៉ាឡូវពូហើយបងពូហើយហ្នឹងហើយខ្ញុំក៏ចាស់មកបតុបហ្នឹងណាហ្នឹងហើយពូហើយបាទខ្ញុំងាស់ហ្នឹងហើយងាស់តិចតិចអូខេកុំឲ្យវីដេអូវែងបាទឈួរឡាខ្ញុំបាត់ម៉ាស៊ីនសិនឥឡូវមកវាស់បាទមកវាស់វាស់ CCA គឺជាទូទៅខ្ញុំចាក់បាទខ្ញុំអត់ចាក់ក្នុងបន្ទប់នេះតែម្ដងទេខ្លាចបកគោវាប៉ះគ្នាណាហ្នឹងហើយពោះខ្ញុំមើលតាមបកគោនេះទៅបាទហើយយើងបកោងដាក់តិចមកហ្នឹងហើយយើងបកោងវាបន្តិចទៅអានេះបាទដកបោកបាទហើយមកដកទប់នេះហើយបោកដកហើយតែចឹងយើងចាក់ទប់នេះយើងចាក់ដកនៅតែនេះមកហ្នឹងហើយហើយបោកដកបោកហើយចឹងយើងចាក់ទៅខាងនេះទៅហ្នឹងហើយបានហើយមកបន្ទប់នេះខ្ញុំមកមកនោះកោងដាច់បន្តិចទៅហ្នឹងហើយដើម្បីរាវរបកគោលវានៅខាងខាងហ្នឹងណាអូខេអឺប្រើពេលវេលាតាំងពីម៉ោងបាទឥឡូវម៉ោង4បាទម៉ោង4តែខ្ញុំចាក់ក្នុងបន្ទប់នេះតែ1ម៉ោងទេឥឡូវពុះបានល្អហើយហ្នឹងហើយហើយតេស្តទឹកអាសិចមើលទឹកអាសិចដំបងអត់អណ្ដែតសោះហ្នឹងហើយឥឡូវតេស្តមើលវាឡើងបានក្រាន់អត់បាទក្រាន់ហើយបាទស្មើសងបងហើយស្មើសអីហ្នឹងហើយនៅក្រហមពាក់កណ្ដាលតែវាក្រាន់ដែរតែពេលយើងងាស់តិចទៀតទៅកាន់តែល្អហ្នឹងហើយពីធម្មនិញទីមកនេះវាបានយ៉ាយឡោគឺបន្ទប់ផ្សេងវាល្អអស់ហើយបងប្អូនតែនេះវានិយាយថាវាទុសេមកយូរអញ្ចឹងយើងធ្វើឲ្យបានមកប៉ុណ្ណឹងគឺវាក្រាន់ហើយហើយតែអញ្ចឹងយើងប្រើទៅយើងសាកភ្លើងចូលទៀតហើយចិត្តទូទៅយើងទាញភ្លើងចេញទាញភ្លើងចេញអស់ទៅខ្ញុំងាស់សាកថ្មីគឺយើងចាប់ទាំងអស់ហ្មងបន្ទប់បោកបន្ទប់ដកនេះអូក្បាលបោកបាល់ដកហ្នឹងចាប់ទាំងអស់ទៅហ្នឹងហើយគឺវាបានតែម្ដងហ្នឹងហើយអូខេឥឡូវមកចាប់ CCA មកចាប់ CCA សាក់មើលបាទវាស់ CCA សាក់មើលអាចចុចអូខេមួយមួយចុចតាមអាកាទីពី
หางานไม่ขึ้นพอมีต้องไปยุ่งไม่ต้องไปยุ่งมันบอกว่าที่โอ้ตายสแกนแสนเหลือคนแก่เก่งนะบานหมอกบุญร้อยจัดสปรามซีซีเองปอนอากุยบานการสับเพียรอยลางเคียวไอเรียบปราบตะกูดแบตเตอรี่ไอเห็นจังเมนในท่าการสับปมใบเพียรอยบาจิตออกนั่งไอจังเมนในท่าอากุยนี้ปราบานเบิ้งบาเดบานเบิ้งพวกเวลาพวกเคียวไอนั่งไอจังงอนติดเตี้ยเด็กบานน่ะแล้วสะมันจับเปียสะเมื่อไปดูดูหัวยี่นี้ยังไงจับมิสันดีนี้ทิ้งไว้เนี่ยไอ้มดจะเลยบานดับใบบอลถูกไหมมันเดือดใบบอลยังไงแล้วยังเฉาะเนี่ยเหลือเด้อมันเล่นกันเนี่ยโอ้บอลเอ็มมองเดบานไหนเดลานบานบอลเก่งก็ลายฟังมันเฉาะก็หอมแดกไหมมาไว้ก็ห้อยมองไปเด้อไปเด้อไปอะคุณตอนเสียเทมันอ่ะมวยก็ห้อมอ่ะไปเด้อกำลังรอดังระบาดบนปนเลยเอ็นเซนระบาดน่ะมันร้อยแต่ร้อยอันนั้นอัดงัวอยู่บ้างนะบานตมประมาณมองแต่เฟอร์เดทัดเฟอร์นั่งประดาให้สังเกตเดียประดาเธอวิโอประดาบัดไทยยังเธอเหมือนแต่ยังเจองัวซาทำไมเตียดอย่างนั้นนะยานาบานอีกดีโก้ของเราไปเลยโอเคบ่าแล้วยำส้มประจอบวิโอแต่ตรมแน่ของปอนยังไงหรือมวยกอบแบบบานจะมวยตึกถนำในฟ้องปุ๊ยำจะตึกถนำเต๋อนะนั่งไงไปหาเจอตึกถนำนึงได้โอเคบางคนนั่งเงินในทาบานอ่ะว่าออกคนจานเงินเหนียวมังคุยเย่ในข้างกลอยปีเนี้ยนั่งไงจำคุยมือแดงจ่าคุยมันเนี้ยให้เนี้ยเทียบแกมังคุยเลยบ่าโอเคออกคนจาน